สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามสายๆ พี่น้องเนาะ ตอนนี้มาอยู่เถียงแม่เฒ่าแหล่ มาอัปเดตบ้านคุณยายคู่แฝดให้เบิ่งเนาะว่าไปฮอดไสแล้ว ยังบ่ทันแล้วพี่น้องเนาะ เมื่อวานนี้พ่อคู่แฝดกับพ่อเฒ่าไข่ลาวใส่แป้นเนาะ ยังเหลือแต่มุงหลังคาบาดนี้ ใส่แป้นเรียบร้อยแล้ว แป้นเหยียบเทิงเฮือน มาเบิ่งใกล้ๆ พี่น้อง นี่ ปูแป้นเรียบร้อย เหลือแต่หลังคาบาดนี้ มีเอฟซีเพิ่นว่ามาอัปเดตบ้านคุณยายคู่แฝดให้เบิ่งแหน่ ก็เลยพามาเบิ่งพี่น้อง ลาวเฮ็ดมื้อวานจนแล้ว ทางลุ่ม เหลือแต่ทางเทิงหลังคา เหลือแต่ทางสังกะสี แล้วก็ใส่ข่าว ใส่ปัดลม ใส่ปัดลมแล้ว ใส่ปัดลมสองข้างนี่ แล้วก็ใส่ปัดลมข้างหน้า แล้วก็ใส่ข่าวข้างหน้า แล้วก็ใส่มุงสังกะสีบาดนี้เนาะ เหลือขั้นตอน เหลือสองขั้นตอนสุดท้าย เหลื่อมพี่น้องทางนี้ สร้างขึ้นบ่นี่ พุ้น พ่อเฒ่าเหลืออยู่เทิงพุ้น สร้างขึ้นก็กอดเสาไว้ สร้างกอดอกเสา สร้างเสื้อน้ำเงินน่ะ คือกอดแน่นแท้ เพิ่นเหลือแต่ส่ำนี้แล้ว พ่อเฒ่าเหลือเพิ่นว่าเฮ็ดเองเพิ่นว่าพี่น้อง บ่ยากเพิ่นนะ เหลือแต่ใส่ข่าวใส่พัดลม เมื่อวานนี้ลาวเฮ็ดกันจนแล้ว ลาวใส่อันแป้นเหยียบแป้นเฮือนจนแล้ว ใส่ปัดลมไว้เนาะ บ้านเฮาเอิ้นปัดลมพี่น้อง ปัดลม สร้างสมัครเล่น เบิ่ง ข้อยเบิ่งนี่ข้อยว่า คันนี้ยาวเนาะ ปัดลมก็คือกันลมหั่นล่ะ บ่ให้ลมเข้าสังกะสี เสียงดังเคิงขัง เสื้อนิ่งดิ ฮะ จับอยู่บ่ เบิ่งดิ ผู้ที่ว่าไปจับเสื้อคุณเนาะ ไปจับเสื้อได้ไง ไปจับกะละแมน โอ้ย จับกะละแมนบ่ถือได้ หมอนี่โกง หมอนี่เด้ มันสิ หมอนี่มันโกง หมอนี่เขา ที่จริงมันต้องจับเชือกเด้อเนาะ สร้าง เออ มันต้อง มันต้องดึงเชือกสองฝั่ง เชือกสิลงโทษอยู่แล้ว มันจะได้สร้าง คือนี่มันบ่อันนั้นเด้ จับกะละแมน คันบ่ดึงเชือกแล้วมันสิบ่ตรงเด้ บ่มาต่อแล้วเฮ้ย บ่ตรงได้ ตัวว่ำตัวน่ะก็อย่ามัน ลมอีกแล้วพี่น้อง ไม่ ตอกแล้วทำนี่มันม้างได้ จะม้างหลังยังได้ มันลง เขาบ่เข้า มันบ่ได้เนาะ ย่านบ่อนว่ำบ่อนอันนั้นแล้ว เออ บ่แล้วมันว่ำ ถ้าบ่ว่ำมันมุงจังซี่มันสิบ่เข้าดิ มุงมันก็สิลาย ตัวหนึ่งหลุด ตัวหนึ่งบ่ถึง ถ้ามันอันแฮง เบิ่งมันเยิดมาจังแฮง มันก็วิดอยู่ขาไปเลย แล้วเจ้าสิหลุดใส่ หลุดใส่เลย ไปคืน ไปคืนไปเลยโลดแหล้ว มันเว้มันไล่ก็อย่ามันบ่ เออ แม่นหลายอย่างมันเถียงดอก คือจังได๋ก็เถียงเพิ่นว่า เออ บ่แม่นเฮือน เถียงก็เถียงโลด เถียงอยู่ จัดให้ลาวโลดนะ จัดแล้ว ใครดอกสังกะสีบ่แม่นแผ่นเดียวกันดอก เออ คันสังกะสีแผ่นเดียวยังว่ามันสิดึงบ่ได้ ใจมันช่างแล้ว แต่เขาเถียงก็ช่างเนาะ ไปเฮ็ดให้เขาก็หลายหลังเลย เออ เฮ็ดให้ของเขาคือว่าเฮ็ดคักอยู่บัดนี้ของตัวเองนะ กะยามันบอกคือเขาว่าบ่ โอ้ย สร้างกันแนวนั้นแหละ คือช่างก๊อกกับก๊อกฮ้างบ่ สร้างก๊อกผัดก๊อกฮ้าง ได้เล่าผัดได้ฮ้าง ผัดเฮ็ดให้ลูกค้าผัดเฮ็ดดี สังกะสีนี่หลายปีแต่ก็ยังทนอยู่เนาะ ทนเลย ของรุ่นแต่ก่อนของไทย ของเฮาหากะซื้อเฮ็ดคอกหมูได้ 2-3 ปีหนึ่งเปื่อยไปเลยเด้ ปีแล้ว เปื่อย แล้วไปซื้อโรงเรียนอุดมไซสังกะสีรุ่นของแท้ตาห้านะนะตะกี้กานะบ้านอุดมไซ ใกล้สิแล้วแล้วพี่น้อง เหลือแต่มุงสังกะสีใส่ขาวทั้งหน้า บ่อนโมเดิร์นสโลปลงนะ ใส่ประมาณสามโต สี่โต มาฮอดนี่ก็แล้ว เมียก็ โอ้ย ไปยืนสังกะสีให้เราหน่อยแม่ เด็กๆ กับมือเอิ้นบ่ได้กับเม็ดจะมาอยู่ เอิ้นน่ะเด็กยังนายเทิงน่ะ เอาเอิ้นเอาได้เจ้าตัว คืนบ่นอนบ่ กลางคืนบ่นอน วัยรุ่น น้ำหัวหนาได้ฟันแล้ว ว่าเอาเกี่ยวหัวหน้านอนอยู่เฮือน นอนกอดลูกกอดเมียอยู่ โอ้ยยืนไม่ได้ ยืนสังกะสี พุ่น บ่ยากดอก ว่าใหม่เด้อพ่อเฒ่า อันเด็กน้อยก็คือเลาะบ่ ได้แนวไผ ได้แมวแม่คักบ่ กลางเว็นนอนคืนเลาะ แม่นแล้วใส่พี่น้อง เราแอมเบิ่งนี่ แล้วเรียบร้อยแล้ว ปูแปด ซ้ำสิย่างบัดนี้ แล้วนะ แล้วเฮ็ดสี่ห้อง ความกว้างสี่ห้องนะ ความยาว คันเฮ็ดเบิดมื้อนี่ก็น่าสิมุงแล้วนะ น่าสิได้อยู่มื้อนี้เลยแหละ มื้ออื่นเนี่ย คันแม่นเฮ็ดเบิดมื้อนะ เพราะว่าใส่ขาวตัวนี้แล้วเลย ตัวนี้มันสิบ่ยาก เพราะมันสั้น ตัวนั้นนะ ใส่แล้วนะ ติดหยัง มุงแล้วบ่กล้าไม้เลยคันคือเรานะว่าสิอย่ามันลังแล้ว อย่าเลย ปองมันนะ แล้วมันได้สิ คือบ่อันนั้น อันก่อน จอดปองมันก่อนอ่ะนะ บ่ตอกแล้วเฮา ไผสิอยากขึ้น ไปยา มาแล้วเลยเนาะ เออ ติดทั้งลุ่มเฮานี่นะ ปองมันนี่ มันมีปองสังกะสีเก่า ขี้คร้านนะลีใดบ่ว่าไผมาแล้ว กูปลูกอยู่นะ ขี้คร้านขึ้นไปติด นี่แค่นี้ นี่ เห็นบ่ สังกะสีเก่า มันยากตัวนี้พี่น้อง คันสังกะสีใหม่มันก็ปูใส่ ปูใส่นั่นแหละ มันยาก ลม เอาเหล็กตะปูตอกสังกะสีเนาะ กับหนึ่งมี 10 ดอกบ่ นี่แหละพี่น้อง สิได้เฮือน โอ้ ลม ถ้าแม่นไล่รวมเฮ็ดอีหลีก็สามมื้อนี่เลย เออ โอ้ หลายคนเลย สามมื้อนี่แหละ ถ้าแม่นไล่รวมทั้งหมดเท่าเหลือเราเฮ็ดเนี่ย สองคนกับเฒ่าไข่เมื่อวาน สามมื้อเท่านั้นเกือบแล้ว หมายถึงย่อเถียง เฮ็ดเถียงนี่แหละ ย่อขึ้น เอ้ย เฮ็ดแต่ปีแล้วนี่ แม่นความลาว เออ เฮ็ดแต่ปีแล้วนี่ จนปีใหม่ยังบ่แล้วอยู่บ่ โอ้ แม่นความลาวอีหลี เฮ็ดตั้งแต่ปี 2025 วาย แนวนี้ลม ให้ว่าบ่เท่าไหร่ เราบ่เว้าพี่น้องเด้อ เราเว้าคักอยู่เด้ ตลกได้พี่น้อง หากคันคนบ่รู้จักเราก็บ่ค่อยว่า วิดข่าวบ่ แล้ว อันนั้นมันบ่ได้ ฮู้มันบ่ได้เชิงตะปูแม่นบ่พ่อเฒ่า กระแทกกันแล้วนี่ว่า ฮู้มันนั่นน่ะนี่ ตอนแทกนั่นก็ว่า เขาว่าถ่ายทางลุ่มมันทำได้ ฮู้ตะปูนะ ได้ทั้งลุ่มบิดฮู้ตะปู ตอนวัดนั่นน่ะบ่เอาเลยได้ฮู้ตะปูนี่นะ วัดใหม่แล้ว บ่เอาแล้ว เออ ให้มันเว้าไปเว้ามาเลยได้ยิงได้ใส่กาวทั้งลุ่มนี่นั่น เออเนี่ยเอาเลย ให้ใส่แต่เทิงๆ นั่นพอดีฮู้น่ะ ใส่เทิงๆ ทั้งลุ่มน่ะได้ใส่กาวตอนนั้นเรา ไล่ไล่แล้วตีน ตอนวัดกับตอนนั้นว่าสิเอาให้มันส่ำฮู้ตะปูนะพี่น้อง แล้ววัดไปมาๆ น่ะข่าวมันทีมันบ่พอดีกันก็เลยว่า ได้ยิงกาวเอาบัดนี้ พอตะ เอาพอดีรถไปนะ สังกะสีเก่า ล่าสุดสังกะสีหลายพี่น้อง นี่แหละ เฮาใส่ข่าวใส่หยัง ใส่พัดลมบ่ได้วัด แล้วมันเป็นอันนี้นะ เฮาบ่ได้จับเสือก ถ้ากลางนี่ว่ำเขาแห้งขนาดกับสังกะสีนี่ ว่ำเขาแห้งเลย โอ้ ประมาณ 5 เซน 6 เซน บ่จับเสือกบ่ได้ มันได้หลายตัวหนึ่งแล้วก็หลายไปเลยเด้ ไปมาตัวนี้นี่บ่เทิงส่ำสังกะสี ขนาดใส่ไปเรื่อย โอ้ เสือกก็คืออยู่ ๆ ตอนนี้กำลังเริ่มมุงสังกะสีข้างหลังพี่น้องเนาะ มาอัปเดตบ้านคุณยายคู่แฝดให้เบิ่งเนาะ ว่าไปฮอดไสแล้ว หากกะฮอดอันมุงหลังคาเด้อพี่น้อง เหลือแต่มุงหลังคาขั้นตอนสุดท้ายแล้วล่ะ มุงหลังคาแล้วก็ขึ้นอยู่ได้เลยเนาะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง ฝากเบิ่งคลิป ฝากเป็นกำลังใจ เบิ่งโฆษณาให้เด้อเนาะ ไปแล้ว สบายดี ส